Modelo come Jimino. Asato. Hoy quanto? Where are you? Imago. Where are you? Kabor sigata. Ima. Where are you? English kau cakap. What is your name? What class are you in? I know. You double mouth. Oh, thank you. I know my focus, my God is to understand. Can you school part पढ़ते रहो? Discipline is not okay. No, no, बोने English पढ़ करो जो क्या स्कूल पढ़ते रहो? हमें नहीं. हाय. क्या न पढ़ते रहो मामू? काना? क्या न पढ़ते रहो? क्या न पास कर लो? मते सब को था पत्रा बु पढ़ा लिखा को था नहीं पत्रा. कहाँ लाचे? मते बड़ा दुख लाग सी को. English कहूँ चु और पढ़ा लिखा को था पढ़ते रहो नहीं पढ़ते. क्या न पढ़ी था अच्छा वो हमारे ओडिशा में खाली English to English को है बा. नारे बाबू. क्या न पढ़ते हो ना पढ़ते? मैं कितना पढ़ी जान छी? मते मासी बोलबो. हाय बड़मा बोलबो. मात्रा मुझ तीन पढ़ी छे. तीन पढ़ी छु? हाँ. क्या न पढ़ी छु बिला? घरे ये तीन पढ़ी करे ते इंग्लिश कहूँ छु? हमें नहीं. हाँ. छुआ वाला मैं बड़ा उत्पात थी नहीं. हाय. स्कूल के पढ़ी वाला के पहुंचू के और जुबरात के गुटे गुटे ठुसा मारे ताकर मुंह में फोटे फोटे दिए. सत्य का? एती पट के. है ना क्या? मास्टर कंप्लेन करे. कहाँ बोली कंप्लेन? आज दिन तुम्हारी टुनु ढुलिया के छाड़ो नहीं स्कूल के. हाय. क्वार्टर बंद कर रखा पहले. वाटर थी? हाँ क्वार्टर. मोर बापा मते धरी आनले. हाँ. गुटे क्वार्टर बंद कर देले. हाय. और मोर बापा गुटे टेस्ट पेपर आन देले मते. का टेस्ट पेपर को? टेस्ट पेपर. और TPW. हाय. आज तू इने ले. इना पढ़बू. इना खाबू. जन खोटा सोचू. जन घरे खाऊचू. जन रहूचू. जन सुए जन खाए हेने न पास कोनी मां. क्या न पास कर लो? तो तेला नहीं क्या खोटे पर पढ़ी पढ़ी के पास करी छे. तर मुड़ खामी हेने न पास कोनी. ओए रोक्या परीक्षा ना देला पास करबू. परीक्षा पुरखी ने आगर ग्वाल पढ़ा. तू सपन थी ना पास कर देथी. मोर हेड राइटिंग देखबू बेला तो डेरी देबू. तो तेला ना रोक्या. मामू का? का मतलब कम जिमिन पिला? आलो गोलो बन गोलो कहि आइथिलो. पिला गम ई मंदिर के पूजा करा देतिली. ई गाते बाद ई मान को पूजा करा दिल को मामू. आसे मा दक्षिण काई को भी पूजा करा देतिली. मोटा नहीं सुने को बोले जाओ तेरी मुई. ना मैं तो फुल प्रसाद भी नहीं दे. नहीं देले को मामू. पाका पुतकी भी नहीं देले. किसी नहीं दे. किची नहीं दे. आज नाग बचा करी छु प्रसाद खा नहीं बुगा. का जे? आनी दे छे. वा गोरो क्या गोठे के धरे छे का? मामू को. मामा. हे तारे से का बोतलो कम जिमिनो. जीवाटा जीवो. हेला तुम ना गांठ के मते दरकार. इमागा. तेरी लाजू छे. हे मते बाबा नहीं बोलू. देखलु बापा बोले को जरवा किया. जे मामू का. सब कथा कहबू पजे ना का कथा नहीं कहबू. ए माना का कहबू बेले मते हाय लागसी काहला जे नहीं बोलछु. काहला जे मामू को. हे पिला डेली मते फेसबुक रे चैटिंग करबे. के? हां दे बेनियन वाला. बा तू हेडकी मुनुस के काहे पारबू रे. नाली चाह नहीं देथिले को पिला. माजी जड़की नहीं हेडकी मुनुस के सकलू छे. ओए तो लादा नहीं रोई किया. मोरी नहीं जो. असुविधा सुविधा पाई कर के नेबे गोला बोली को मामू. मुनुस के देख मारवाड़ी में तान. हाय जे मामू को. गुना करने छ बता. देखो सते. मोर नाम छे प्रहलाद. मोर घर छे बुढ़ी कौन. मोर डिस्ट्रिक्ट बहुत थाना मन मुंडा. पंचायत खोलिया पालिया छिना चका देखि आबो बुली को मामू. तुमको खोए देबी सर पुली जे केहे ना पर भूली. आर मामू को मोरी सुंदर संगे हमर पर आसुथिबा बुली. डेली ना गो हंसी देख जुगा. 70 बागु लागसी भाल तुमके. हां गो जे सुन त बुता. आगो भांजी. आगो हे तुम ना का तमर घर भीतर रखी दी दिबो. हमर इने नहीं चले. के ना से करे ना छाड़बो. तमर है ओरिजिनल दा. ना ओरिजिनल ना करे. देखा देखा मामू. एताले मने के सुनो पिया. चल गुडा उडा छाड़. ई मन ना गरो बरा मर कोला नो हरा. आगा मामू. ई मन ना गरो बरा मर कोला नो हरा. और भरे जाउ छे. के बोया तो बतुरा जे सतरो. केन कोथा कोला केन पारतानी तब मने मने भोर को करे पिटी देसी. ओई क्या ने पिटी मोर संपत्ति आरु. ए मामू गो ई मोर मोरीर कोहरा बाबा तो तोरा. हे गेले ना तेरा दिसु कुमारो. हे मामू गो ओ भांजी. तमर पिना पड़ा सकलो. ए बाए कपड़ा फोटो उठाउ छ. ए बा गुडा. हे मामू गो ई मन ना करो बरा बरा कोला नो हरा. ई मन ना करो बरा बरा कोला नो हरा. हे बोया तो बतुला दे तो तारा. ई मन
টিকে রমরে হ টিকে রমরে হ খুশি দেবি জানি ফিরা কেনটা কুটুম চলবে যে সে ব্যবস্থা কর হে মামু গো ই কে আলা বেলগো মামু ইনো রসা ধরা পিলা মানে মতে রখি না ধরগো পিলা কেনটা করুছ খাস করে হে পাগড়ি বালা গো মামু আখি মোরা দেখুছ গাতা কর আমার মামু হ্যাঁ হেতি লাগি মতে নেমু বলছে হয় হে মামু গো আর কিয়ে মতে চুমা মাগে রে পিলা কিয়ে মাগে মতে দিন আচ্ছা দিনি রাতি মোর মন আকাশে তারা করে ঝিলমিল এলাজ করি মুই গুলা পরানি হসুতি কিল কিল আর মতে দেখি করি কোলা ভোমর অনসি ছিল আর তুমতে তো পিলা জাতি গো সবে তো পরজপতি তুমতে তো পিলা জাতি মা সবে তো পরজপতি ধরে নাই কর ইমন নাগর বরাবর কোলা রহাগর ইমন নাগর বরাবর কোলা রহাগর সময় তুলা দে ইমন মরি কহরা মরবা তরা ইমন মরি কহরা মরবা তরা হেগে হেগা দরে দিতু কুমার ইমন নাগর বরাবর কোলা রহাগর সময় তুলা দে হে মামু গো এমন না লাগে বলেছে গো মামু না হয় হয় যেন বুঝা বুঝো বুতা হ্যাঁ কেটা আমার গামা লিখিছে কে গো হয় হে তোর হে নাগা তোর ঘর ভিতরে রখি দিয়ে দিবু সতে কে হ্যাঁ হে মামু গো ও কেন করে নে ছাড়বো মতে পুরা সে অরিজিনালটা টিকে দরকার অরিজিনাল হবে কেন তোমার সে জন্ম হয় আর তোমার হে কর্ম টিকে মতে দরকার মলারে রইখ্যা এ পক্কা অনুমন সেটা হয় মতে জন্ম বুঝে নেই কহবু হ্যাঁ মতে হে তোর কর্ম টিকে হেলে কহি দেবু মামু গো তাহলে পিলা গো তোমার সান্দাকে টিকে ধরে গো পিলা মোর জন্ম এবং মোর কর্ম বিষয় তুমি বুঝাই দেমি এই ঘাটি দেউছে এইথে মতে ডর লাগুছে গো মামু বাসন বি ছোট ছুগনি তো তাহলে জানো রই কাড়ো কেটা বেলা সটকি দেবু সে মামু গো ও মা তো কা ওই কেবে জন্ম হয়েছে ও গো মামু গো ও মন না কাড়া গো পিলা আমি কেবে রজবতী আইতিরি মোর স্বামী কেবে মোলা মোর দুইটা সন্তান বয়স গো পিলা তোর দুইটা ছুয়াবি মতে রানী বাড়ি বলি কাউ না দেরে কেনতাই না দেরে কই দেমি রাড়ি বানিবি হয় পোস্টিকে করতমা হয় তো তাহলে জানো রই কে রকুদে মামু গো তাহলে শিখে নি না। আগো না কহ বলি মোর না কহ বলি আগো না কহ বলি মোর করু ঝমেলা গো শুনু থামা মো ডুলিয়া পিলা গো ডুলিয়া পিলা কে রে মোর বুড়ি ঘোড়েন আহা কাহির গুরুমা থিলে দেখো কে কইছি রাজে হউতিলা ঘরকে নাই জীবরে বলে মানে নাই রই ক্ষমা পর তুতুল মতে মানি বলু হে মামু গো আগো না কহ বলি মোর না কহ বলি না কহ বলি মোর করু ঝমেলা গো শুনু থামা মো ডুলিয়া পিলা গো ডুলিয়া পিলা না কহ বলি মোর না কহ বলি না কহ বলি মোর করু ঝমেলা গো শুনু থামা মো ডুলিয়া পিলা গো ডুলিয়া পিলা
আসি যা হয় গো মামু হয় গো হেলে মুই কেন জন্ম যাচ্ছ গো মামু কেন আইছু মা পিলা গো আগো শনিবার দিনে জন্ম মোহর মিথুন রাশি মৃগ শিরা নক্ষত্র শনিবার দিনে জন্ম মোহর মিথুন রাশি মৃগ শিরা নক্ষত্র মামুকে বুঝাই কহেলি গত করি হেলা বুঝাই কহেলি গত করি হেলা গো শুনু তা মামু টুলিয়া পিলা গো পটুনু পিলা মিথুন রাশি মৃগ শিরা নক্ষত্র গো মামু হয় গো ভাই জন্ম হয়েছিল গো পিলা তারপরে গায়ে যাচ্ছে মামু তারপরে কাহি যে পিলা গো তেতেবেলে আমি জন্ম হেলি গো মামু তারপরে দিনকু দিন বঢ়ি চালা বঢ়ি চালিছে। আচ্ছা মামু গো এন্তা হেলা। মতে 12 বর্ষ আমি পুরি গলা গো পিলা 12 ବର୍ଷ ବି ହେଲା হয় হয় ୱାକୁ কেদারটা যাচ্ছে মামু গো মামা। আগো 1 2 করিব বর্ষ পুরিলা বারো বর্ষ আসি গো মতে ছুইলা এক দুই করিব বর্ষ পুরিলা বারো বর্ষ আসি গো মতে ছুইলা আরে বুড়ি খুলে দেহ তর তর হে যৌবন উঠিলা দেহ তর তর হে যৌবন উঠিলা গো শুনু তামাম তুলিয়া পিলা গো রসিয়া পিলা দিন গড়ি চালা গো পিলা হয় গো। তারপরে 12 বর্ষ হয়ে করি মোর যৌবন আমি বড়ি গলা গো পিলা তোর যৌবন ବି পুরি গলা হয় তারপরে কেনটা হেলা তারপরে গায়ে যা ছকা হয়। মুই কে দিন গো মামু রজবত হয়েছে তমকু সেটা বুঝাই দেবি গো পিলা কেন দিনে হেলো যে মতে কহেবু হয় হয় মোর কর্মর কথা গো পিলা হে মামু গো ও মা মামু গো আগো মঙ্গলবার অমাবাস্যা তিথি সেদিন হেলি গো মুই রজবতী মা মুই রজবতী মঙ্গলবার অমাবাস্যা তিথি সেদিন হেলি গো পতি মা মুই রজবতী চাবিতে ফরকো ফরকো রঙপতঙ্গে মন দেহ ভিজিলা টিপলা কাহালা যে তুই খসরু হারে কাহালা যে তুই খসরু তো আমার পাস কে নিয়া মোরারে রই মুই আজি দেবি তব তা করুছা মা মনে ছেলেটে নেই হ কাহালা যে পকনা ভিজলা বলু আজি সে কথা কহছে আবার হ্যাঁ রই খিয়া সে গোলা কথা মানে কহছে ও মুই আছি ন টাকা বলছি হয় হয় বাবু গো রঙপতঙ্গে মন দেহ ভিজিলা গো শুনু তামামু টুলিয়া পিলা গো টুলিয়া পিলা
गोथरी को पिला पहले मामो को का बेमार बाहरी पड़ला बोली के गोपर गोपी मार को सबको देखाई गली तोर मने एटा भाबी देबटा मते कैंसर हला बरी गरी ओए कैंसर है वाला का गोथरी को पिला गो मां हां हां का लागना छै केन बाहु तमटा देखि छला कर्म जन्म जे सेना मते हेटा कहू जे तुम सुनु जार गणा हेटा तो कहू जे बुआ मामो को ए पिना को तापर का जान छको मामो ओ गो पिना को जेते बेले मुई रजवती हेनी मामो को का जान छ मते बड़ा डर लागला को मामो नी लागबा का मां पहला तार मुई गोपर गोपी मार को जेले देखाली हेंदा केना हसती हेंदा हसती बोलना मन मन के बुझला तापर केना जान छ मामो को देखाई देलु है हाय हे मामो को तापर का जान छ का मरी अलख में गुण चन्न देखले को मामो आउ से दुर्वासा ऋषि मते साप्य देले का बोली साप्य देले छ मामो को पिना को ती मंगलवार दिन अमावास्या तिथि ती मामो को रजवती आइछु आ तू जेन पुरुष के विवाह करबू कि जेन मनुष्य के विवाह करबू से पुरुष हर दिन सहानी मा बोले अगर मृत्यु छे बोले मी कहि देमी यार तो के ने बियाह हन सत्य का से तिलक मामो को साप्य देले छ को मामो पिना को एगो लक्ष्मी गुण म ना देखिले गछके विवाह कर दिले को मामो गुटे गछर संग हां हां बा गछर संग तो विवाह कर दिथिले हाय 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 वाह एटा महान असंभव कथा दे केनता करू गो हे मामो को तापर का जा छका एते बेले गुटे वृक्ष से केन वृक्ष जानि छ मामो को केन वृक्ष मा सेटा होजे मामो को साडा वृक्ष रे मते विवाह कर देथिले से जो सेति लागी को मामो ई कोली जुगार को मामो होए वाह ग हंसी देखो जुगा हे मामो को सेति लागी कोली जुगार जे वासी कन्या जन्म हैला को मामो ताको से वृक्ष क्या को विवाह करछ तापर अन्य पुरुष सहित विवाह करछ खाली गछ के चढ़ू थोर तापर का जान छ को मामो मोर स्वामी केन दिन खराब रे जानि छ केन दिन को भांजी काहे लागी बाड़ी बोली ना दे जानि छ तो पानी बोली भेना देई छ हे मामो को आगो से ही दिन मामो को तिला तो स्वामी भाग्य बोले मामो मोर मरिला स्वामी सही दिन मामो को तिला तो स्वामी भाग्य बोले मामो
বাসন জড়কে নেই হড়কে হড়কে মনুষ দুই পটাইছ শুনরু যে মরবু আছি তুই তাকর হসি তো মাগো মতে পান খালা তোর মারবাড়ি ফেলে হয়ে যাবে দেখছু গা না মা হে মামগো ও কাই জানছ গো পিনা কেন আইছে কেন ব্রাহ্মণ দেখিছিলা তোমার বলি কହୁছ জন্মক্রম রাইট ই সময় ব্রাহ্মণ না দেখি কে দেখিছিলা মা বৈরাগী বর্ষণ মামগো হ্যাঁ। ব্রাহ্মণ বেশ সেই বৈরাগী আসিকি দেখিলি আচ্ছা, আচ্ছা। বৈরাগী বেশ সেই ব্রাহ্মণ আসি দেখিলি হয় গো হে মামগো ও তাଙ୍କ ନାଁ ଟିକେ ମନେ ନାହିଁ ପଡବାର ଆଜ୍ଞା କେତେ ଲାଗୁଛି ନି କହିବା ମାମା ହଏ ହଏ ସୋର କଲେ କହେମି ଚାର ବୁଦା ହେ ମାମଗୋ ତାପରେ କାହା ଯାଛ ମାମଗୋ ଯେତେବେଳେ ମୁଁ ଯମୁନା ଘାଟକେ ଗାଧେଇ ଗଲି ଗୋପିନା ଯାଇଛୁ ହଏ ମତେ ଏଇ ଗୋପର ଗୋପୀ ମାନେ ମତେ କାହା ବଳେ ଜାଣିଛ ମାମୁ କା ବୋଲେ ଗୋପର ଗୋପୀ ମାନେ ମତେ କାହା ବଳେ ଜାଣିଛ ଏ ଦେଖ ରେ ରାଣୀଟା ପାଣିଟା ବୋଇଲେ ତାର ହାତେ ଚୁଡ଼ି ନା ଗିଲେ ନାଇଁ ନ ବୋଇଲେ ନା ଗନ ଖିଆ ନା ମା ମାଛି କେନ୍ତା ଧୁକି ହଉଛୁ ଗପ ନୁଛି ଦେଖିଲୁ ଗନ ନା ତୋର ନାତି କେ ଦେখ କେନ୍ତା ହଉଛେ ମତେ ବେଲେ ତାର ରେଶମି ଚଢି ଯାଉଛେ ରୋଇ ଖିଆ ଉପର ପଟେ ଆମେ ଫୁସିଛୁ ଏତକି ନ ଅଛେ ହଁ ଖୋଲା କପଡା କି ଦା ହଏ ତେ ରାଜା ନାଇଁ ରୋଇ ଖିଆ ହେମା ମଗো এই গোপিনা মতে এই গুপর গুপি মানে মতে রানী বাড়ি বলি না দেরে গো মামু ও গো ভাইজি রাজা ছ মামু গো এরা কেন পুরাণের প্রমাণ আছে ছ মামু গো হ্যাঁ বুদা পিলা গো পদ্ম পুরাণ রে অচি প্রমাণ পদ পদ জড়ে গো কষ্ট ধম পদ্ম পুরাণ রে অচি প্রমাণ পদ পদ জড়ে গো কষ্ট ধম হে মামু বুঝাই কহেলি গনা করি বুঝাই কহেলি গনা করি গো শুনুতা মামু তুলিয়া পিলা গো তুলিয়া পিলা মামু গো ও ভাঞ্জি না গো তুমি কেন মতে মোর জন্ম কর্ম কথা পজাই না মুই কই দেলি হ্যাঁ গো হেলে মামু গো মুই গলা গুটে কথারে পজাই বলছে মতে কেন পদরাবু মা বুঝা পদরে না গো বাদলর বাপা তুমি আছি কালা ঘরে শুই পড়ছিল কা বলছে মোর গুরু আজি শুইবার নেই গো হসি দেখুছ কা আর ভুলার বাজে মা গো ও হে মামু গো মামা না গো তুমি মোর বউকে দেখিবা বলছে ওয়া গো নে সরবার দালি গুরু কাই হেন্দা তুমি মা গো মোর সমুদ্র হেন্তা হব চলব কে নাই বিয়া করতে আমি কাই চিন্তা করছো ঠিকো মা বয়স গলানো নাতি নাতন দেখলানো রইখিয়া বিয়া এ মা হেলা বি গো তার বয়স কেতে হ্যাঁ দামুর ছুয়া আমি তান দিচ্ছে তো নাই রইখিয়া এ মামু গো চেনা গো পিলা হ্যাঁ তুমি মোর বউকে দেখিবা বলছে তোর বউকে হ্যাঁ এ মা তোর বউ তার সাটা বিনি দেখি সেটা বলে তিনি জানবার আধার কার্ড আগো আধার কার্ড রখিছ এ গো ভাঞ্জি সেটা কে দেখো মোর বউকে দিনা দেখি আধার কার্ড দেখো গাও তার ঘরে থিসি তার ফটো বিনি দেখবার মামু তার পাসবুক রে রখছি তার কিছু মুনি দেখি সতে কা ও